係啊，各位聽眾，各位在歡迎人做陣來收聽本來福建的節目。這個禮拜咧，王子貝講啊，這個話題咧是本來無馬來西亞無咧出嘛，這個禮拜頂一個禮拜無咧出嘅 iPhone，所以這個禮拜我請我特別嘉賓起來共我講新的 iPhone 十一。iPhone 十一這個禮拜特別嘉賓咧是有老焦，英國中歡迎。 Hello，大家好。了閣有老焦489歡迎。 Hello，489です。了閣有捌來過一道啊，幾若道的臭虎歡迎。 Hello，Hello。臭虎，你共我講一 remind 我，你頂到時來是講咩話題？哈，真正真正真正濟年。來電頭要電的時啊。捌我特特啊，捌我。我這個禮拜吼，我就都有 make sure 拜一早起請起來 download 你的第新的哈，我就都聽過了的。了，我就到正想 join 啊，但我無物會曉講啊。了，anyway 我就到一個反正點時我無閒嘛。了，finally 今日我閒啊，是講，我講個 iPhone 11 吼。哈，你閣無物講？未。我有用 iPhone 啦，我用 iPhone 8，然後是講我 iPhone 8 看啊，成 iPhone 6 啊，反正誠殘的，我無曉講電話的。哦，會使講話。我們有用啊 MacBook 是講因為較閒嘛，樣會 link each other 嘛，所以我敢若曉啊，反正物件爾，去曉因為 Apple 誠媠哦，所以我敢若曉。 Apple 誠媠。嗯，你幾時你是幾時用起 iPhone 呢？你記啊？哇！iPhone 幾號是用？Since iPhone 3 啊，啥物？哦，3G 3G 哦。哈，3G 啊，3G 咯。啊，頭一 3G 一 3G 佮 3GS 嗎？啊，袂記啊，我真是 3G 了。你無尪公啊？臭虎，真你無尪公啊？尪公啊是啥物來？你無 video？哈，我無洗頭毛，我頭毛，唔使學人看。我愛看喎，無啊 YouTube 咱無通看 YouTube 看彼個 Skype logo 呢。你無聽看袂使。我都無叫你頭髮看你別底。我叫你我看。啊，袂使啊。變了啊。袂使。你會去嘅，就做落落掉你頭。我已經日大啦，爆料了。哦，係啦，OK 啦，爆掉咪 OK 咯。啊，唔係啦，等你等我吹一個落看。已經見你當時是講 iPhone 嘛，唔是講頭毛。對，我看你電話咧，肯定。反正我都看，我用了電話，我都袂曉你看我電話。哦，你用了電話裝下。哈，我電話救過我一擺，就就我跋倒的時啊，然後我兩隻手彈落去啊，一隻手撳了電話，一隻手啊跋倒啊，予流血啊，另外一隻手啊就是 iPhone 啊嘛，所以 iPhone 破去，你個用過啊，真勁的 iPhone。你係咪跋倒按呢撇落去啊？你面頭前撇。哈，撇落去哦，撇落去啊，用手彈嘛，咧一隻手撳了電話，一隻手無物件嘛，然後另外無物件嘛是流血哦，然後彼個彼個撳了 iPhone 的啊，iPhone 癟咯。你拍是拍落去街路嚇？哈，街路咯。 OK，肯定個袂到。489 489你用咩電話？sorry，我是三數三嘟的家己來。你叫我欲聽過三嘟的家己的的的人按怎想法變？彼個 iPhone 11。我是，sorry，你講。我是講真的，看伊的 camera 的 design 無按呢媠哦，有三個人。是啊，特別了，特別你伊伊成日怪怪呢，一粒一粒呢嚇。啊，是啊。伊成日咧，伊成日人的主角會走呢。有真啊濟啊！若是你看 internet 啊，有的消息是講伊上加 bowling ball 的空一空一空，抑是伊的 fidget spinner 咯。哦，yeah yeah yeah，對對對對。三粒空啊，佇一邊。啊哈哈，對，這個可以加加加。嗯。啊啊，真的啊，英國中咧，英國中。我是用我舊的 7 Plus。你無想愛買咩？我無。你講下。我無換。無啦，because actually 你若是愛翕 iPhone 是真正貴哦，真正貴啦。我買是我愛買 unlock 的喎，所以我是我。哦，你都無通買 unlock 個咩？當今。而家伊個公司的嘛，係咪？你無通買 unlock 個咩？當今。欸，我特特擺買嘛是 unlock 的嘛，because 我欲去別个所在去用伊人本地的 SIM 卡的，所以我愛去，像講我轉去馬來西亞的時，我買本地 Maxis 的 SIM 卡下去那邊用，我較適合做按呢款的物件，所以來像我去美國的時，我欲用我愛用 T-Mobile 的 network，我去啥物所在就是啊，我欲用伊人本地 SIM 卡的，我較便宜，了較較好 connection，because roaming 的伊人無予你較，伊人無予你 bandwidth 的。哦哦哦，伊 speed 較慢了。 So 我用啊，so 就啊對，so 我若是買按呢款，我的 iPhone 就袂 unlock 的嘛，so 我買是買伊的 full price 的，我就欲買，所以我若是買一個新的，我看著伊 11 啊，我 suka 伊的 11 Pro 啊，11 Pro，伊人300兆的，三百的，啊，我買11 Pro 啊，這邊啊，哇，1500磅啊，一千欸，你係咪英國無彼个 iPhone upgrade program 咩？特別若是你做 iPhone upgrade program 愛我無查去。若是講有 iPhone upgrade program 你愛買？定起啊伊。欸，馬來西亞是毋是無你較出呢？嚇，馬來西亞早頂早早遠下，拜五下。應該是啊，無錯。我看我幾若個幾若個人都佇Facebook 有放。呀哎呀，應該點定起啊！啊，OK，等我予人看我的。超級歹。嚇，啥物事？你 internet？我毋知，毋知，毋知。你就無來記就佇這邊伊，我聽，maybe 你無用啊，hardwire，欸，特別你佇厝時你是用 hardwire 的哦，還是 WiFi？我這是 iPad。啊。我用 iPad，我佇這。你 iMac 是呢？iMac 是 hardwire。哦，沒怪沒怪，你 connection 較慢淡薄，看到面錯錯。 Yeah。了了，我是啊，特別攏看袂著啊！我想我 switch 是 for 啊，等我看覓 switch 予人看。喂，OK，live 會 live 的人 YouTube 人會看著啦。當今我想按怎 switch 予人看呢？按怎換我 camera 下到佇 Skype 所以來看著。伊個死我袂曉喎，按怎換 settings 啊？啊對。無人這邊我佇看了，人無 iPhone upgrade 的 program。人看著未啊？人看著我。我看著了。 OK，就等下咱來 unboxing，咱來開盒，開盒看。這是，所以我講，欸，我想講你開落了。我開啊啦，我係讀對啊。哦哦哦哦。我打那鼓啊，未打那鼓咯。啦，就是啦，就是啦。OK OK。我未打。 OK 啦，較快啦，unbox 啊，是啥物色的？這都看會出來咩色啊？當嘅。咩？Silver 啊，grey 啊，grey。伊看，這是 midnight green 嚟。可以，看你看得啦，OK。哇！這空去。無啦。見啊，這位 midnight green。哦，actually 快真正 open 啊。伊看，伊 depend because 伊後尾遐，伊是啥銀銀的呢，所以你看著伊著光的時，就看啊較淺咯。你無拍欸，你會使舉伊 camera 較走淡薄的，予人哦，較闊較闊。OK。哈哈哈哈哈！舉伊 camera 較啊啊啊，按呢較好，會看著伊規。做咩無看著 green 呢？啊，咱無欲看著青吼。嗯。等我 try 別个 camera 看看看，伊會看著較青啊，等下啊。我刷我的這個啊，哎喲 shit，啷個袂？我會刷這個 camera，等我去著 Skype，我去著換 camera。Because 我的 live feed 佮我的 Skype 用signal 無相，呀，settings 哇對對，camera key，對，OK，按呢看，無咪看著青個本。你看半項。欲佇 YouTube 看吼。那我 switch 下人，啊換下人等下。當然你看著未？嗯，無無蝦米青咯，無蝦米青。咁薄啦，你無 compare 㗎，你無 compare 㗎，伊個 grey 你無咪看著出伊是青。你會一粒後邊較青個，你你你你會一粒豆佇後邊嗰邊就按呢青了，誒，布簾啊，青了，了你。哈，伊個布簾按呢青了，你都袂看著伊個青佇伊個 iPhone 的青都袂看。啊，你布簾計做牌伊個係你 phone 爾。無，我是按呢叫嘛，我只大粒只重啫，是講。是咁啊，我無是用 case，所以我感覺用布簾個 case。喲，袂白個老咩？我發個老腦刀咯。我係啲地下是伊都無無直直嘟嚕，直直嘟嚕啊。多謝，這個啊。啊，你是是會冚的嗎？會冚的邊嘅？伊本是拖出淡薄哦。拖出淡薄，特別袂喎，袂我袂啦。我下是我毋是按呢下喎，我下到底行，你行到欲下到埋位嗎？然後你講著講著到頂時，甲袂講著行。我講你聽，你捌用 tempered glass 的 case 無？你若是 suka 伊 iPhone 的形啊，suka 伊的色，suka 伊的款，你用一個 tempered glass 的 case 看，按呢 shiny 啊。啊，這個水色較你的正正你 iPhone 的呢？我 suka 伊，啊，你看，伊會幫你，你看，你看，哦，你看你 snap on 的嚇，啊，你加老時袂開起來啊？無，你掂去塗跤看當今，你掂？有，你去掂你的啦。我掂落刀了，我會加老落刀了。我我我我開地下特特擺伊伊落的嘛，伊做伊拍個了幾若刀了。伊開三刀了，伊拍個了，因為伊無開嘛。哦，你是講你到底地下會共撈出來嚇？哈，到底地我坐落時啊，我地下。你後尾啊？上青啊，無無無後尾是面前的。我哦，伊塞起來。地下上青啊，你坐落時，你會共伊上低，你會跤翹起來上濟，伊露出，露出了拍個了，伊骨出來很呐。到底到底叫你地話地啊？你你的我問你你的你的 case 到底到底你伊啊當然後尾新的無相的 texture 了嘛？你咪是？伊是玻璃嘛？伊人講我聽著人說伊是玻璃玻璃來。玻璃哈，特別伊較骨你就，然後予人看伊的目伊的目鏡，伊的伊的。小我小我 fidget，小我小我袂 focus。你我 focus 者。有有個三百個啊，按呢好看，按呢好聊特別伊個伊個特別你看伊隻正 phone 吼，伊無呢，伊無呢啊，吸死。無呢吸死？嗯。我你看伊隻正 phone 的時候，特別 maybe 我看關時啊，因為伊個 glass 伊個一個 stove top，伊個咧四角的。這個 stove top 呢？哈。伊三個 burner。三個 burner 咯。你看你欲煮欲滾啥物，你較慢滾的，特別係後尾閃麼？所以個解釋可能聽伊個300是做啥物嘢？OK，等我換我 camera 就對。這個是真正 wide field，佢這個是真正 close up，還是啥物 macro 啊？是嚇，OK，等我調就對，為這個 camera 去為這個 camera 先。啊，較熒光，我免驚來關。我喺 Skype 嗰度調，等陣 Skype。Skype 人可能自己看 YouTube 啊，哎呀，袂，這個袂，應該調到攏到佇 computer，攏袂去 YouTube 看，所以我換 OK，看到我手的把位，OK，嗯，OK，Yeah，OK， OK，所以這個伊個伊個啊 lens 遐嘛是有三個咯，了後第這個我看這這看著，啊，等我去我調到對位，啊。這個都，這個是平常咯，這個，這個算是平常時，這是啊，伊叫做 wide 啦，這是 wide angle 咯，快咯，平毛毛啦，普通的啦，這個。 OK OK。我未驚唔驚見啊，我驚唔驚見。啊，我舉一支，一支，一兩個哦，咁無邊個哎呀，我舉這紅紅的物件，我舉這紅紅物件機，這個免記免咧，哇，伊袂 focus。欸，等等我我特別我特別我會。較遠淡薄，較遠淡薄。OK，OK。因為這粒這粒是這粒是頂面的關，這粒是 wide angle 咯，快咯。然後這個是 ultra wide，啊不，這個是 ultra wide，這個是 tele，這是 2X 啊。 telephoto。啊，然後這個是ultra wide，ultra wide 是最好嘅，我感覺到，because iPhone 這這年啊，敢人有 ultra wide 咧，iPhone 個無 ultra wide 嘛。啊。所以 ultra wide 是真正快咯，快甲看到薄薄的啊。伊伊伊只伊伊個 field of view 真正真正快，這你看到我你看到無效應。啊，field of view 咪是看。啊，老師你看我啊，喺這邊，等我給他關嘛，提供。你看到我薄薄啊，可能，OK，so 按呢，那麼看到我啊。驚走去哦！看到你啊白白的無物件。啊對，所以看到我啊，then 喂，邊你看當今這是普通咯，這是 1X 咯，嘛看到你看咯，你去 .5 的，看到？哦，哇，cool，啊，這是 two。 Very good, very good. 哇，very good. Wide 是隻 ultra wide 就好咯，就平常時無的嘛，有人看。哇，very good. 哎呀，都合餅真嘅。嗱，好了，按呢我同伊就我外面的咋。哦。好了，特別佢看到。是唔是阿芬不到 selfie 都別按呢看到面呢大咧哩？啊，no no。啊，無較好啦，你你你會收較濟人咯。哦，手你第一人啊，面貼較濟人。這這像個 fish eye lens。貼較濟人嚇，無伊毋是 fish eye 就無 distortion。幾粒啊？幾粒啦？distortion 啊，無無啊。特別阿 John 那邊看成個山啊，款。伊拖掉嘛，伊拖掉。哦。定就特別較山啦，你欲錢個呢濟人呢。特別好，伊會看到你家裡有陣時。欸，hello hello，你見面？哦，佢頭屈。你免叮當按呢坐使袂？看了真正顯咯。你又話可能咯，咁無影呢。但我前我 camera 嚟，咱又我看嗱，我諗看伊個效應。大頭啊！嗯，哇，nice。哇哈！Very good, very good。我看了個水呢。 Very good。欸，我是做一張的咩？你無做 burst 啊？哦，等等我去我 studio 這邊予人看，我看人做，看人看到啥。 OK。 WiFi，哇，叫我翕完呢，啊都，OK，我予你講白，予你予人予人予人邊看這效應哦。啊，這個是 tele 咯，這是 2X 咯。 OK。啊呀，我見在在無可能啊，應該掉顯。免叮當按呢坐咯。了，按呢，啊，這是我平常的咯，這是我平常的 studio set up 咯，啊，這是 ultra wide。你看到我邊間面鏡個了，你看到？啊，你還是啥物啦？你是 gym 的物件。我 treadmill 就佇邊啊。 treadmill。特別你袂看到，我到這邊看到。喂。你那邊看袂到，你這邊看到 treadmill，會看到我的火本啊，你看到我的火哦。 Yeah。這等於拍掉我的面的火，我壁攏看會到。這頂面裡面夾個了，有時我頂個起起曲曲個啦，看到個了，一塊薄薄看到。會塊看到。我 microphone 都冇看到，真。 Yep. Microphone 的啱。 Very good. Nice. 我把這我把這夾放去，啊，好難看。了伊 slow 飛，伊 slow mo 嘅 function 有好好用無？好用無？無無，我都毋知用來做咩鬼，我放一刀呢，攞定住我翕嘅，攞看到。係你 slow 飛，借借啲紅事嘅面整咯，翕 slow 飛。了我看到嘅咧，我看到係咧小英啊，無係你嘅頭毛啊，伊個個會看到我頭毛背。無我無係嘅頭毛，看袂到我毛背嘛。哎呀，我小人我用下你 slow 飛是翕 porn 較濟啦。 porn slow 飛翕 porn 做咩？哎呀，你若是袂曉，我莫講予你聽啦。講來聽看。莫莫，小濟人。係咪愛看咧慢嘅 porn？嗱，你可以查無？你可以查無？有人使啊！哇！這是掉啲嘅，還是有影 naturally 發過來嘅？我頭一道做嘅是我望到了，第二道做是我知你插入去我頭毛位，然後我插入頭毛，我講哎呀，一頭 Q 係出來。because 伊頭毛嗰隻像我係食，你知道？所以我上食嗰時正嘅頭毛。 Slow not bad 喎，quite nice。特別我袂曉蝦米程度，我的 camera 的 function 嘛有 slow mo。特別這是頭前 front facing。 front facing，我說 slow mo 是 back facing only 啊。當今是 back facing 咯，頂兜的是就佇後尾會繼做 slow mo 啦。然後當今頭前嘅 camera 會做 slow mo。哦，because 我想講，這是蝦米程度，我嘛有 slow mo 了。 slow mo 對，to 做 selfie 嘅是你會佇伊個 screen 嘅邊嘅。對，所以你家己會看會著啦。啊，特別我若是欲做 slow mo，我嘛是會做，我變伊，我變伊，我變按呢款了咯，我變按呢款來翕咯。是，是你袂看著爾啦。特別我袂看著，我講聽若我予你看見若條我小影這會翕迄個 wide angle 的啦，迄個 ultra wide 的嚇。你看我翕著呢，欸，都袂記，攏有看著過，攏會看著過。啊，那伊翕小影呢啊，我去這隻 restaurant 食物件時，伊個翕按呢遠啊，我閣翕一個，閣翕閣翕著我的面個了，就這，你閣會看著伊 restaurant。哇！若是講你看平常的 angle 是呢，了。嗯哼，OK。了我翕較快是呢。哼。我較主角用伊快咯。所以這個是其實是啊 Android 人用較慢啊啦，wide angle。特別我人無嘛。鏡 wide angle 是上個平常做的款啊，佇下底有一個佇這邊是是無？對對，啊，你看 interface。這邊是你這邊是鏡是無？你這邊是鏡。對，嗱你看。 Portrait panel photo 了按怎鏡 wide angle 啦。 no，這邊你看到一 0.1 x 2 x 哦，0.5 1 x 2。So point 哦。 So one is the base 啦，one is the base 啦，0.5是 half of 伊個，即係了解這 times two 咯。So from here, so 0.5 from here from 0.5 to 2 是 it consider 4x。你聽三聲人講 four times 伊個 optical zoom，就means from 0.5 to 2 is consider 4。 So 誒，你 upgrade 你 update upgrade to 13未你？好啦，13啦，你看我有 dark mode，我是個 dark mode。哈哈。我看 dark mode。誒，講到 dark mode，那個講另。我較水哦，你看 dark mode 較水啊，有個用電那個無呢是用電。對，誒，你是 OLED 咯，你 screen？ 7 Plus 我毋知啊。 7 Plus， I think 毋是毋是，I think iPhone 10 start 起個 OLED，所以你特別 update，你特別 upgrade 啦，琴日去買就是呢。啊啦，你免講啦，我啲笑啊，你個褪到特別買隻新的 iMac 咯。笑係女。 Please 啊，please 啊，大龍你免直直講啊，我家己心就夠熱亂了咯。我啲笑你你是欲買啥物你知無？我欲買 iPad Pro 佮伊的 cover keyboard cover 佮一個 pencil。我啲笑啊，我差不多欲買啊，好佳在我無買啊，我 iMac 死啊，褪到我就欲 replace 我 iMac 啦。iMac 這邊就有再熱貴無？我欲買 iMac 啊，我欲買 iMac 是我3000蚊啊。喲，就是叫你談心咪變得好。我買32 meg 的 RAM 啊，แล้ว我閣買伊個，你 third party 啦，third party CPU speed，啥物 third party？ third party 的 RAM 我家己鬥。唔係，我冇我哎呀，我我我我我我 I don't trust 啊，我冇 trust third party 的 RAM 又無到底用是死去啊，我欲做咩？了，so 你若是講你你當欲買你 priority 到一個排第一是到一個 iMac 先。 Of course 啊，iMac 咯。 iMac 了。 iMac 了了。電話還是 MacBook iPad Pro？唔係唔係，我的電話是我的 lowest priority。欸，特別你翕那隻小影。伊伊個 camera，哎呀，伊人夠熱水了啦，我未看到伊清楚本啦，伊夠熱水了啦。 OK，所以若是講你無去邊啦，後佢你毋知啦。特別若是你捌用過一下，你就是甘願買 iPhone 先的。若是你閣 travel 了，你閣去成個轉去馬來西亞去這揣朋友啊，啥物物件，伊攝伊個攝影機啊，OK，咱講伊攝影機是 ultra wide 誠好用。แล้ว個另外一個 mode 確定講就是 night 伊個 night mode。 Okay，let's see night mode。 Okay，night mode。解釋我看 night mode。 night mode 咧就是啊，這本是上個 Google Pixel 的 feature 咯。Google Pixel 有隻兩兩年的吼，伊個毋知叫啥物 mode 啦，因為伊是暗的，像講你欲翕相影伊較暗的位所在，了你會你翕無物會著。等我看我有。按怎 demonstrate？ So night mode 是按怎出來？像個 infrared，你看斜斜斜。啊不不不，我予你看聲音，我予你看聲音。你在 Google Pixel 的聲音誠出名，逐逐人講哇 Google Pixel 聲音。我袂曉 Google Pixel。 OK，我予你看。伊是 essentially，咱講平常時的翕相影的名咧，就是叫做 long exposure。But 伊是用 software combine 個 hardware 來摻起來攝影做做一個 long exposure 咯，所以你會去你會放伊攝影，若是講你在咱若是真影暗時，真正暗的時，你嘛是看著啊，你 either 看著伊出 flash option，啊無你翕的時嘛是烏烏咯。然後咱再講，咱無物愛用 flash 嘛，flash 翕的效應較較較 harsh 嘛對。等我予你看，喂。我的 sample 你看。欸，我走去佗落去啊？我 sample，哦，OK 對。OK，我攏閣少會看著我的 document camera 嘛，攏閣會少看著這嘛。所以你看著這個，這是我的灶跤。嗱，這是我灶跤啦，你看我的灶跤，按呢好。了解這個是，這是無用 flash，無用啊 night mode 翕的，伊 camera 就是按呢咯。這個呢？OK，這個是用 night mode 翕。 Oh shit! What? Good. 直接講話。成個小呢？這個是早起按呢款。哇！你一個這邊啊？伊個 night mode 是無開火還是？伊咪是按呢咯，按呢 lighting 咯。按呢按呢 lighting environment，我目睭看著就是按呢款啊。然後這個就是伊按呢款呢？伊的伊是個 long exposure，你放開慢慢去，伊成日燒燒燒燒伊會火咯。特別你特別有火，你袂使完全無火。你是完全無火咧，伊就袂伊放較久，伊本袂燒著較濟火嘛。嗯，yeah. OK，我等 try。 So is it just extended exposure 爾咯？對，extended exposure 對。 Yeah，so 你撳伊個。你特別用 tripod。你撳伊手電視，你特別撳真真正穩。賣電燈啊！嚇，你若是啊無手無穩來講，嘛是無咯。若是講你有 tripod 來講咧，伊會翕甲，特別伊知的，若是你手撳的，予你舉啊1秒還是2秒是3秒呢？若是你手會才知啦。你 kitchen daytime 時就是按呢款的啊？ daytime 閣無像伊伊伊看上加有拍有火，上加厝內火拍的。哦，上個暗暝開火按呢款。哈哈，上個暗暝，伊閣無看啊，上個日頭，因為伊窗仔內外口閣暗嘛。了了，你看你的房間內面的火啥物色哦？我看我我當時想按怎 demonstrate 予人看，按怎做我的後尾，但我我我我想辦法，按怎 control 咧？就例如講我冚我我冚我冚我整個火較暗按呢款啊，我 studio 的火暗暗，了我 try 看啊，等我可能看，我到底 YouTube Skype 的，哎呀 shit！按怎下落 exposure？等我想我想，我特別有彼个 tripod 啊，佮影嘅。了我個 OK，所以我未必到這邊，我下到到頂位。啊，按怎我就冚火個，冚，叫我冚正个火，了我這邊的火開淡薄，這個火開淡薄暗暗。是拍呢？欸，我袂 hold that still 啦，我袂 tahan 的久伊會無，因為我十 second。無相的 environment，無相的點聲呀。啥物物件？啥物啥物點聲？哦，伊你講伊好，伊啊對，伊看落暗哦。哦。若是講伊食暗來講遐，你嘛是伊嘛是無完全完全無哈，伊嘛是較久咯，你著拍較久你會。我開看，以後我做 10 second，等我看我翕著 10 second。呀？Hold still。我手那麼準。OK，本來袂歹，本來予人看 OK。給等我開會就對，我看到我就暗啊，遐當機我我 video。哦。真正暗哈，真正暗。 OK。阿咪們看無？等我開，因為開呢。哎，我後尾煞無火去。怎麼火後尾煞無去？袂緊袂緊。啊，我瞧。攏看會著，等等等等，變哈。OK，so，嗱，這嘛是按呢暗的咯，這是無完全無，這是這是完全無看著別項的咯。然後這是 10 second。你有看著，你看著的火呢？The only 火你看著我看過啦，The only 火你看著的是 from 我的 from 我的這个這个 panel 咧。但係你看到伊色，伊參著伊色，伊火是佗一邊 blue blue 啊，藍青藍藍的嚇。嗯。袂歹歹咧，伊你看伊伊閣無，伊閣伊這邊閣伊 hold up 伊的 focus 伊無講，伊伊無成講無去啊，伊 poster 看著，我翕的 poster，我佇後尾。正手我看到我家裡但無無啦，我叮當我家裡他媽是。哎呦，出去拍電話。是人袂 link 的啦，袂 link 參。無我係這私人 phone。了啊，OK 咯，你睇你了平，淡仔無的時陣咯，我未看到反。哈啱。嗱，你看下，你看到淡薄，你看到伊 poster 上上個 poster 啊，等我開，我開我 screen 開部地關啊，你看到？哦。正啊，了這個邊呢，是講這 already over like overexposed。耶，你哦，阿望望咧，suddenly 翕一個，等你一個面。就是哦，我講啲啊，我是看到一條小影特特落啊嚇，哦，攏知彼个啊，名名彼个啊啊 Richard Rivali 啊，伊有一條小影啊，伊把你我最近先我看到一條小影，佇伊个 restaurant 的位，伊伊把你個新，伊頂到伊舊的 restaurant 過過 re-renovate 過嘛。韓國人。嚇，Bangkok Lane 嘅對。然後伊翕一條小影嗬，到啲 YouTube 啊，然後我看啊，因為成日暗暗咧，後尾我去看伊行，伊個一個查某面霧霧。耶！我這個要死，毋知是毋知是毋知是人，還是佢？欸，我後尾發現咗無？你個包 blow 了啦！我發現咗無去。是啊。我未曉開啊，後尾去，確定我就欲冚㗎啦，個開就對壞啊。嗯，so anyway，等陣閣閣看閣啥物物件，那個買買問我啥物物件，我關關係佮 iPhone 11啥物物件啊，無相還是？你的 screen，你的 screen 的啥物？變變變變起來。啊，你的 screen 的啊，你的 screen picture 是伊家己伊家己予你的，是還是你家己的？哦，這個啊，尾啊。這是一號。啊！欸，你看伊个 camera，伊个這，伊个咧會 scan 外面，伊個叫叫咩啊？嚇，face recognition。嚇，face recognition。這號就是講伊有伊个 background。啊，媠啊媠！哇！這是叫 live，這死人電話。阿了。哦，哦，真正媠哦。哈，伊叮當的啊！哈，啊，我我你叮，OK，另外一項物件我無世界啥物啊，3D Touch 無啊嘛？啥物是 3D Touch？3D Touch 是啥物？你掟時候，你掟較大力，咧伊伊出無相嘅。哦，大力細力，大力細力，大力細力。當今當今無啊，當今無大力細力了，所以當今咧是 long pause long hold 呢。所以你你頂到時你會會做伊个 screen 行，嚇，逐擺攏看電話咧嚇，伊是特別。伊是特別你當掉伊，了伊會肯行。頂到時你掟較大力咧，伊就會行啊，個 screen。啊，閣無啥物，特別這個是彼個，欸，應該對，這個是嗯嗯啊 iOS update 嗎？你應該有本啊。大陸。彼個 screen 你應該有本啊。無，伊袂 seven 袂。哦，啊，會啊。欸，我都無看著，嘿，等者等者。啊，你無去 check 著，有可能會啊。我無 check 著呀。OK，let me let me。等我去，你去佗落，欸，你去佗落。 Display and 哦，是 screen saver 呀，screen saver。 General 還是 wallpaper wallpaper brightness wallpaper and brightness 啊。 wallpaper。 Display and brightness。伊無像個 wallpaper 啊。 Wallpaper。Dark appearance dims wallpaper。看你的 wallpaper 是按怎款？予我看你的 wallpaper。啊。像咯。 Choose a new wallpaper. Choose a new wallpaper. Oh, live. 啊，live 對。 Oh shit! Yeah, I got it. Oh wow, that's so cool. 你你按怎做伊叮當，你嘛是撳掉呢？你嚇，你幫伊個久我懂，我懂伊呢，嗱。啊啊哈哈！我懂伊的叮當。了，你用我若是用我家己的 photo，say 我有 burst 的 photo，伊伊會本一個叮當未？I think 伊會是啊，若是伊是有 live view，live photo，live photo。哎呀，我 photos 個了是。食的物件個了，food 個了，shit。 Live photo 啊，大家講你有叮當啊，啥物都會。 OK OK，how about panorama 會袂？啊，panorama 袂，伊袂叮當啊，攏頂。 panorama 袂。一這個係，這個等我講一個 pop socket 無關係佮 iPhone 11的。我 pop socket 我逐擺用 pop socket 的，我這這年我用 pop socket。攏後面用 pop socket，咪你先有興嘛？看人哦，我是有啊。有本啊？咩物件？臭糊啊？物件叫 ball socket。嚇？咩 ball？ pop pop 叫咩？我聽無。 pop socket。pop socket。係哦 pop socket。叫 pop socket。OK。這我真正興嘅嘛？是啊，當今新出的呢，伊是伊這個，because 伊後尾你使，你咪是你看用咯。特別當今新嘅你使呢轉呢嚇，伊這錄伊掏出來，然後你使係你使換無相無相嘅款去嘅。是。這個過予你用啊，這個叫咩啊？那個起炸雞啊。 John John。係咪？Check it out。John John John。得落下。 Check it out。哎耶耶！伊會叮當哦，會叮當哦。啊耶！耶！你特別驚 live 嘅 photo，你特別驚 live 嘅 photo。啊，手臂耶！你記看到確看嘢手啊，確看嘢手叮當啊？呀，伊人哦，無冇白本叮當。啊，對，所以你 live photo 係啊，你會使做完看，伊就會使叮當嘅咯。我看 live photo，wait，我咩 live photo？哎呀，伊人無叮當嘅啦。咁咱翕相應該就無需要。然後你陣倒落去跌者嚇。啊，這個叮當真正濟咯，你看，這個叮當閣真正濟哦。哈哈哈！對對對，成個 video 呢。成個 video。哈。 Cool。所以不就你翕相影嘅時候，但是我相影個了，個了有 live video 嘅，有個了有咧啊 live 叫咩？還是叫咩？live photo 啊？ Yeah。啊。這個 live photo 有點聲喲，有 duration 喲，有啊，上個是幾個 second。誒，唔知唔知，我想講是 burst 啦，特別唔是 burst。嗱，這是我 boyfriend。啊。哦。 4 second，4 seconds 又唔知。 4 seconds 啊，差不多。這啊，你看伊個 GIF 係咪無相？哦，actually 我有等，我會使等彼個，你會使啊，當今彼個叫咩 shortcut 了？啊，彼個。佢入去知道有這個了。當今你會使用你的 burst，毋是 burst 啊，你會使用你 live photo 嚇變做 GIF 去。你有這物件，你變做 GIF 去，還是變做你一睇你有 live 的 photo 的 video 嚇，伊變做 GIF 去哦。然後你會使學，because live video 別人未看到嘛。你若是，假設你寄予489啊，四百九未看到嘛，四百九的 phone 都無 live video 嘛。哦，敢若 iPhone 有 live video 呢？嗬。伊 technology actually 是 open to 別人，本來是可能伊的 OS 愛買 support 呢。哦。特別伊是 Apple start 啦，特別你成日成日是 Facebook，頂到毋知有啊嗬？頂到講 Facebook。 profile photo 會叮當的就是 live photo 啊呀。毋知啊，我毋知，本來聽的是 video 係毋知，我未曉本來我無 try 用。特別我會記得頭頭 start introduce 的時，樣是講欲用彼个呢，欲伊伊是別人會使用，伊毋是干焦 Apple 會用。特別有人買 implement 來講嘛是袂哦。若是講 Facebook 的 live photo，我是會記普通買用的 profile pic 是 live photo 啊。啊，特別我袂記伊是按怎？按怎翕的啊？哈，我袂記伊是，怎我袂怎袂開 WiFi，我該激心。哦，按怎啊？按怎你的蝦米啊？pop holder 啊，是用 pop socket 是徛佇你的 iPhone 還是 screw 的螺絲？哈？screw 落去？是 screw 落去啊？掉啊！你是講按怎掉到 iPhone？咧，無時間天。討厭是後尾上空。不不不，伊是一種咧，成個 gel 呢，伊個 sticker 啊。特別嗬，我第時是這個新的 screen 啊，伊個這骨骨的 texture 哈，新的 glass 袂掉。我用一支了後，我特面出去看看戲，一個老骨力落落去面的。伊因為我逐擺夾掉你看啊，我看戲嗬，到底我面床去看戲，我撳是按怎撳的。啊是啊。所以我看落，然後你我手撳掉呢，你伊撳掉呢是伊一邊嘛，伊嘛經一邊嘅咯。都冇啱。慢慢殺殺殺。啊，你慢慢聽聽聽，落流幾粒幾粒流落入邊。特別我揣著一定到 iPhone 8 遐，伊是有出 iPhone 8 後尾咪是 iPhone 7 本上啊，伊後尾是是 iPhone 8 哦，還是 7 後尾是 glass 嘅 iPhone 8 嚇，玻璃 iPhone 10 本上 iPhone 10 10 Plus、iPhone 10 10X 加 iPhone 8 是後尾玻璃嘛，你後尾玻璃有你你啊袂掉油的的一按的骨啊，一按到底伊行，所以袂伊膠袂掉。所以伊就出一個像啊 sticker 呢，clear sticker 伊予你搭落去哩，欸 sticker 就較黏，你伊膠就黏到佇 sticker 頂面，所以我走去用彼個啊搭 sticker 咧 OK 咯，當然會用咯。無我激死麼？我逐擺是按怎撳掉，我翕小影啊，去倒落去入車落車出，按呢我是按怎撳髒掉是粒爾，你知無？你無驚，你無驚伊咬到啊？我特別打，我頭頭用時我就無驚咯，因為一新的 glass 嘛，一新的玻璃嘛，後尾，所以我就淡薄驚咯。當今 OK 咯。哦。當今我知啊，知講伊伊袂咬啦，我就較穩咯，我就較較敢行咯。嗯，OK。了啊，等陣要講下物個嚇，啥物物件 iPhone，咦，actually 第一代，哦哦哦，個另外一個應該中。嗯，啥物？是伊個啊，我毋知叫咩啊，WiFi 6 啊，還是叫伊伊，我袂曉叫咩名啊，technology，伊是伊會看著你你的換換的人誒，伊是像個 GPS 呢，特別是 for 好近近的 close distance 這樣。伊用 Bluetooth 咧，伊你知人用 AirDrop 嚇？呀。是要寄小影。我欲寄小影，啊欲去走去揀 AirDrop 咯。呀。 AirDrop 伊會啊，伊予你揀當今你看，哎呀，people not found，伊會知講你的邊仔有人無人有 AirDrop 的。你你會使用你的電話嚇，伊會知講用佗佗落，所以你按呢舉你電話掃掃掃掃啊嚇，就就佇換你的人先出到佇伊邊，到佇出到佇遐邊嘅。 Near field technology。哈，near field 哈。 Let me see。呢個是，這裡是蝦米程度嘅 AirDrop？我是想講 AirDrop 啊。可以 enhance AirDrop 咯，是這 AirDrop 咧，說講你你到佇 restaurant 嚇，你你到佇一個嘛，只一人有咯內面嚇，你你看到你上一桌的人，我你會先出到伊面先出到佇你位。你伊個會知佗一 direction 咯，咋？特別特別啊，特別你欲揣的人，伊人就欲有本開啦，伊就伊就欲有，伊就欲有新的 iPhone 本 iPhone 11 起嘅。呀，OK。會使當 Tinder 用本啊？係啦嗬，I think 會使本咯。但是講你愛來講會使本咯，我驚咯了。哦，然後你看到伊的名喲。 I think 那是伊個 app support 嚇，但是講伊 app 啊 support 嚟講，應該是愛看到下面物件，會使咯，看名啦。哇！就這個 Grindr 嘛是就係人嘅抓抓抓燈本係啦，點樣？你去看看看啦，你看看夠長啊，這長。哇！7 inches, 8 inches。所以應該，因若是講一樣的 technology software 愛愛用這個 technology 本會用咯。成個伊按怎好用的是，若是你到佇店內面啊，你欲揣揣成個講，你去 Apple 別兜就得有的。伊會會啊，你講你欲買一個啊，欲揣買買一個 iPhone case 啊啥物，你行入伊店按呢大間，你毋知佗佗落，你是使揀去叫你帶入去，所以變做啥，帶你行去伊個。伊會 navigate 你去伊個 case 位，伊伊成個你知伊個按怎啊？等我去看啊，伊個伊個 spec 是按怎 explain？伊是講你若是你若是 GPS 哦，你用 GPS 來揣伊個伊伊個 accuracy 啦，伊落準啊，共你講落準條是差毋多甲幾十尺、30尺啊，可能。了，這個。伊做的是伊個 proximity 是毋是？我感覺誠真攞笑啊！可能伊個伊個伊個 accuracy，看伊準準毋準啊？伊位，所以你好了，啊特別特別等別人 implement 成啊，即我別人別個有 iPhone 的人咧，就用我特早早歲我我去做工的時，了我欲寄小影予人吼，了彼個人伊樣會樣看會，就是有新的電話嚇，我變我 enhance 伊叫我 lift up 我 phone 咧，叫我行行，我就伊就到伊位嚇，伊就伊就小影就會抄出來的。我看伊個，閣啥物物件？iPhone 11、iPhone iOS 啊13有啥物物件新的攏想出街。啊！我予你看昨昨昏我人翕的小影，昨昏翕小影的selfie，嗱，即我予你看伊 difference 有，這是 wide angle 你看，我舉上 distance 啊，看著人，我來看，你愛看著規個 room，規個房間，然後我無舉，嗱，這先的咯。這個是昨昏的攝影，那這若規 room 看著快。哦。特別我手誠長啊，看了看。哇哦！你上個 orangutan 咧。無啊，無別別別接，係對。selfie 會收著較了人，彼个 wide angle 是真正好用咯。就是哦，較免買。哦。唔係啊，你別直直亂哇，我夠日亂我先看。Please 啊！哦哦哦哦！哦，那那講 Richard 的，我記我收伊小影啊！你看到 Richard 伊個所食食物件所在，攏在 Richard 嘛嚇？哦，這个是 Richard Riverly。係啦。我毋捌看過伊，伊那衫咯。伊那衫。你捌看？所以啊，我看到我 zoom in 起來，時你看到我看到這個，我這毋知原來食食大好份嘅，I think 是。有一個人啊，哇，有呀。 customer 來呢來頂。啊，because 後尾我看到過一個人，過另外一個查埔佇這邊的，我是看到我看到邊仔咯，你看到這個，看到無？我是講這個查某仔的面。人來啦，人來。係啦。 customer 來啊。係啦，我是嘅，這阿啲是。哦，彼个是伊的房間個。哦，無，彼个是。我彼个是鏡 reflection，彼个是鏡，所以彼個。特別這個這邊個一個人嘛。所以彼个查某是徛佇伊面前嘛。啊。啊，徛佇伊面前邊。所以這邊這邊這這這。這个店是佇佗落啊？這邊國林啊。這到底。哦，這是伊 Bangkok Lane 的店，我無在條去伊的 Bangkok Lane 的店。做咩事？伊冚了嘛？哦，當今開就對咯，當 renovated 了開就對啊。哦，了 Bangkok Lane 個個啥物問題是真正艱苦泊車？對對對，你 Uber 去啊，你 Grab 去。 Uber 哈，特別用 Uber，because 伊人甲了伊的泊車位，甲了是人大邊的。哈。啊，伊人人大邊，伊人哇，伊人閣真正袂歹咯，閣真正強。你一般予你泊車，你一看到你我爾，伊講 no parking here private。罵咯，罵罵數講數錢咧我。啊，就派白車樣。咩啊？對，OK，個啊，我看個蝦米物？哦，對，個另外一項無講到個 iPhone。開開開啊！伊啊有蝦米內面？哈哈，對。iPhone。伊伊伊邊是 wireless 啊？無啦。伊予你 AirPods 啊？無啦，毋是 AirPods，這普通的。哦，成個予你 AirPods。毋是 AirPods。 AirPods 表啊，哇，真正好。Good value 咯，若是予你 AirPods。無啦，小咩？Apple 你夠趁咯。彼個 actually 啊，這個按呢款的型啊，無蝦米好用，你知無？若是 AirPods 呢好用，because 無線，無電線。伊个電線逐逐擺 Q Q Q 的，尾來拍甲了會逐逐擺。你若是叮當上正，伊個電線著予伊个 AirPods 出。加撈出來啊！對，我無物用，我較一到啲名稱我睏時我夠用。我係是 extra bed 時啥，別到啲名稱欲看戲啊。啊 Bruce 睏了時我就用啊。啊，另外一個是這個咯，這新的咯。啊，包啊，包啊。這是 fast charging 的。 Lightning 啊。啊，這個毋是，這是 USB C。哦。這邊。逐項是 USB C 啦，我。這邊 USB C 是到底啊，等我 focus。嗱，這 USB C 咯。嚇？咁無相啊？ USB C 是一邊啦，了另外一邊是 Lightning。啊，so 伊電話有個 iPhone 本是用 Lightning 個啦。啊，iPhone 是用 Lightning 個，特別伊個線，所以你袂你啊你無，我想我阿妹是我都無，我用 wireless charging 嘅台灣名上邊，所以我無用本啊。特別這個 wireless charging 真正慢咩？我過暝睏我都無需要一塊咯，你知啊？你若是講你斜講啊、做工啊啥物啊，你你欲較慢慢慢揸小，你咪用這哦。 Empty to full 偌久，空空到個。我無 test 到喎，我無 test 有人 test 上 internet 是上個是講毋知45分鐘內面伊會揸到。哇咩？無無，俾一隻45分鐘，伊揸較毋知88仙，就毋知。欸，特別哦，特別哦，我講下個另外一個隻小嘅就是哦，我的啊 battery life，oh my god，真好，伊會打很真正一一點鐘，我毋知變佮別个啥三三星啊，啥物別个票的按怎啦，伊會 compare 按怎，特別 iPhone 變 iPhone 的，我都毋捌用別个 phone 的嘛，iPhone 變 iPhone 咧，伊會真正好咯。伊會電我早 OK 早昏我翕去，早2日我翕去，我早起個7點半出門，去到啊下晡啊個5點幾6點呢。我平常時啊，我翕去來講，我對來是差不多個 iPhone 10s Max，每是電頭係伊但那個 maybe 到個下晡對來是個40幾30幾 percent 嘅啦，袂歹啦。特別我早那就我對來是一個剩70個 percent 個。 Wow, pretty good。所以伊個電頭啊，我朋友個另外一個個好了，無 charge 2日。你的 iPhone minimum 呢幾若 app 你放予伊開的，逐逐擺幾若 minimum？我才濟。平常時，平常時。我才濟哦，我一個了開掉的。我這，因為我無啥講欲設設電頭，我就愛用啥物我就用的。哎喲，攏袂看著我。啊，是我逐逐擺是我 minimum apps 開是。按怎會知 minimum 的？按怎知 minimum 我袂曉。你去咧 screen time 啊？你看我隨啦，你看我逐逐擺有，這個是我這個是我厝的，我厝的 telephone 我袂伊人敲我佇厝時，我袂伊入去我的手電。所以這個是這個 app 逐逐擺開的，one two three four five 六七八。欸，攏聽我聲，等下嘛，等下攏聽我聲哇。哇。 OK，聲 still OK 嘅啊，攏聽著我 OK 啊。哇。 OK，那這個我換等下換 camera 換毋著，換著我的，換著我的。你先換 camera，我去換著我的 microphone。但係你講咩啊？哦，你講你 app。 Yeah, because 你若是放進咗這 app 開呢，伊較用你較常用用你的電腦。有影會咩？So yeah, definitely。你若是放這個，我看我看。你若是放 any 用 location finder 啊，你放你放這個 app，你放這個 app 開用 location finder，你看啦，偌快用你的電，你開你看，我有的兜啊，像個我用 Maps 啊，我若是開 Maps 啊，哎，奇怪，continue 啦，奇奇人鬼啊！你若是看我用 Maps 啊，你若是袂記袂記啊，你無看物啊，你放予伊開啊，你看啦，偌快你的電用起來，because 伊直直伊直直 connect 去 internet，直直欲 check 你的你有佇佗落，直直 check 你有佇佗落，哈，我捌用你的電腦。所以若是你用 map 的時啊，你無用時啊，快快冚啊，伊直直用電的哦。特別伊有可能伊曉 manage 啦，伊可能單，伊可能用一久的，伊慢慢這個。啊，有可能你的啦，我無我上舊了，無乜啦有的可能 power management。那你看，你閣一項物件，你閣一項物件是你知是啥物無？是 Skype，Skype。Skype 你若是用 Skype 佇這個啊，手電啊，你放你的 Skype 開啊，伊用你的電真正快。真正快。哦，哦，我啱冇講到咧，Apple 啊，先嘅 Apple，我特別我攏未看到人哋，我就偷伊個我 pop socket，伊 Apple 當然抄落來當有影咋，正啊，伊 Apple logo 啊，到底這邊，到底這邊呢？你無包含無寫 iPhone 呢？伊可能是因為對面上濟物件啊。頂面伊走伊啊，伊伊會整伊走，這間是走卡，iPhone 走卡。這是個 iPhone 走卡，iPhone 走卡時候摸咧，伊走入來整啊，伊無會嚇吼。伊 Apple 啦，敢若伊 logo 敢若是粒 Apple，頂當是一粒 Apple 嚟，底是 iPhone 嚟對。頂擺是一個 Apple 啊，Apple 嚇，你看住 Apple，然後下底個有寫你的 model，就是啊哈，當然無啦，當然無。你未看到啊？你偷你卡看？我偷了。我偷了，這是玻璃啊。特別我是 jet black，jet black 較近看看。哦，記得。 jet black 未，嚇，伊上記得我未看到。當然無啊，當然敢若一個 Apple logo 呢。嘛較水咯，嘛 classy。較水較 classy 咯。了伊連 iPhone 都無啊，無寫 iPhone 本。伊這邊根本是空空的對。了我的這個我的 pop socket 紮去 Apple 咯，所以根本無飄去。這十因為伊個 80萬人買。三個空真 obvious，這看就是 iPhone，免寫 iPhone 嘅。哦，我真嚇。你我講聽人，敢若人講歹看啦，你講捌至少有人對哦。你這隻人只自家對 Apple 的物件嘛？了了，你講，伊是頭頭我看時吼，我講真實，我看伊只正 finish product，我當今看了我的 camera 的時啊，我無拉啥，伊只翕死。特別我頂到我看到伊 report 出來是成個你去看咧，啊，用 rumor 的啥樣寄伊做伊 prototype 出來時，我拉啥翕死。這我看無無按呢翕死啦。了特別伊不是淡薄。你知 Apple 逐擺誠 minimal 按呢款的嘛，所以變做看這隻 non Apple 的 design decision 啊，特別 OK 啦。你伊做啥物，伊特別知講啊，伊特別知講伊的 position 啊，誠要緊的就伊的這走卡，伊會走。因為啊，伊的我予你看咧，當時會看到我的 interface 個。淡薄。哎呀，等陣我抄。怎啊？按呢看到哦，攏上上網去嚇。嗯，啊 OK 啦。啱啱好。所以當今你嘛是我特別係淡薄物件，攏個知我翕啥物。所以啊，哎呀，袂，這個袂喎，欲 demonstrate 這個袂。攏 OK，so now 你看到，maybe 我翹起來。多少邊個啫？多大朋友？撲街㗎啦，落海咪水。誒，當你對未？啊，會使啊。有啊，可以看這我房間啊，這我。然後啊，你看到伊的小影，誒，等陣，咱看到伊小影前一格嚇，啊，所以我嘛翕一條小影。哎喲，sorry，翕條小影，伊咪是這邊哦。啊哈。然後你看到伊小影咪是按呢款咯，嚇，伊 crop。 OK。然後若你看到伊外面閣有，伊啥較烏的位，你閣會看到伊小影出去哦。 彼個就是伊共你講，你閣有通 zoom out 過，所以你去按呢是伊就 full frame 下掉，所以伊用伊 blend 伊這邊的這個 camera 中 camera 是伊 blend out 出去伊的 wide angle 的 camera 就。所以你會知講，你若是看到外口個物件吼，特別是你閣會去，閣會 zoom out 過。所以當今仔我做 video 的時，你在你翕 video 的時，你會 zoom 伊會換伊的 camera to camera 啊，伊的 transition 啊，係對，較伊較 smooth 過，伊較 smooth 過。哇！伊彼個 zoom 的，彼個按呢 special 的啊。特別你無有啊，你應該有本的啫。哦，是咩？嚇，你若是莫用擋啦，你翕 video 的時候，你伊 video 的是 photo 會使，你擋你撳掉，伊就變做來倒去咯。當你看到伊當今這個我按呢按的時候，你看到伊 lighting 會 change，because 伊 aperture 無相。若是講你到底 normal usage 啊，normal daylight 然後呢，伊的 transition 真正 smooth，所以你袂看到成個啊即伊個 execution 曉 from 你個 tele to 啊 wide angle to ultra wide angle 曉，伊就 smooth 咯。所以你看，我在逐擺你去看，你 even Google Pixel 本上，伊個效應跳者跳者，了伊個色講是無咪像的，換 camera 的時啊。特別這個用 X software 做伊個 transition 就好。啊，水啊，臭虎。唔是我。誒，唔是臭虎啊，繼續來。哦，這個是咧，都到馬來西亞過，啊，這個半鹹甜。我誒，半鹹甜個到馬來西亞過來，啲 internet。啊，誒，聽到啊，聽到啊，你個特別哪個？啊，對。你買 iPhone 11 咯？無，我個用我的 SE 啊。哦，Bruce 都用 SE 本，特別伊看到 camera。啊，我係教完。啊，你教伊差咪伊無時間，伊講小多粒咩電話，小多粒。你要硬硬了特別，我們無時間，迄個伊圓伊邊啊，伊圓。哦。我是間。白直直的。哦，你無使伊伊伊伊一邊嘅看骨骨呢，curve 呢。啊，對對，我是夾白 straight。啊，我聽講明年應該會跌，當然明年。欸，伊人講這久啊，毋知有無。明年應該有啊，明年。特別 Bruce，我看伊袂彈呢，Bruce，because 伊看到我小影啊，因為小影機啊，伊袂彈了，伊講欲去 try 啊。是啦，because 你 SE 幾年啊，都知哦，人家了佇等了。是哦，伊個小影往時往特別翕小影，是我都會予伊我的小影我的電話，我出去時。是啦，是啦，because the technology is 這個真正舊啊喂。啊。伊個物件真舊啊。特別 actually 袂歹，特別伊變起來來講吼，你成日伊伊你知蝦米物件做伊伊賣的就是 dark mode 咯。特別哦。的新的 camera 的 dark mode。欸，講這個大毛哥，阮來啊嘛，大毛哥。 Hello。大毛哥歡迎。 Hello。你來啊？無講無出聲，我毋知你來，你欲先呢？啊，John 我無鐳。真貴你知哦？對對對，貴。佢類佢類，actually 我毋知。RM 幾啊？6000幾號是哦。哇！第貴第貴，好似粒成是 almost 慳啊。哦。會使比 second hand 無多啊。什麼我什麼我 10X Max 無你本無夠一年講袂了個，所以未冚我。 10S 啊，10S Max 你 10S Max 特別你 iOS 13你咪做這隻物件，你 10S Max。我無 upgrade 過喎，無 problem upgrade。當今出13.1.1，毋是13。特別人講會 crash 哦。啊，13個13.1.1，baru 拜個較出啊，昨昏個出嚟。啊。13.1.1，哦，普及落係。落係。13.1.1會出了，攏敢若去 update 13.1.1。啊。哎呦，等你，哎呦，這 Skype 閣無看到我個嚇，Skype 是看到我手嘅嚇。係啊，你手上你有電話咯，就佇 demo 了嘛。我講這是罩嘛，這是你。啊，係你實了。電罩這個。啊。阿 John 你買 green 啊？哈，阿 John 你知你看到沒？哎呦，水㗎，我未學講。伊人講看袂出喎。水啊，你看啊，是 grey 啊，紅色啊。得啊得，這我 pop socket 較齊啊，pop socket。我偷起來無 distracting。哦。大粒滿啊？咪看這粒啊，這隻大粒，這是 Max 嘛？嗯，是啦，係未接 pocket 的咯，就是講。做咩嘅 handbag？就是啊，對嘅 handbag 對。咁我看我開會啊，啊，我開會真看較貴，就無你較看到。哦，會哦，會看到。伊後你尤其是伊邊啊，你看伊伊邊啊，乜是青我一體，特別哦青哦青，哦青哦青呢。欸，攏看，欸，死我袂記好咧，你 YouTube 人看。誒，Skype 人看咧，YouTube 人無人看。當然當然有啊。阮看較清爾。誒，攏當然看看看到清未？好咯，個我未啊。清了。淡薄啊，淡薄，淡薄，淡薄。啊，淡薄了，淡薄。較清啊，未必淡薄暗的時候。嗯，我講聽伊個青是，我當今個另外一個物件，到底整，我另外一個 camera，伊青就佮伊差不多像，伊淡薄像個 hunter green 呢。嗯，係咯，成個水呢。啥？係咯，是。伊伊特別你若是干那看伊家己青啊，你有可能袂拉曬到伊青咯，你拉曬到成個 grey 呢。無啦，可以是有的啦，東西。了這個你看你伊伊個這個是幾粒？伊個這個是幾粒的？伊個 camera 邊的一玻璃是幾粒的？看到？是咯。敢咱看看看看咧，嗬，看看看的時候，好像看到一個鬼面內邊，我好。耶！蠻歡啊！誒，Pop Socket 那就 sponsor 我，Pop Socket。叫伊人出來 advertise。當今新的 Pop Socket 我就是㗎，我攏就講用 Pop Socket 入面，有人用。我無用。我無。當今 Pop Socket replaceable，伊 swappable 伊 top 呀，伊頂面會使呢，跌去會使換。所以對手是這鐵嘛，然後你會使按呢啊，佢會使用你 wireless charging 嘅咯。哦。嗯，你會使換無相無相，我感覺想袂買無相無相。但係 pop socket 是做咩？你就會使 wireless charge without the socket 的嘛？誒，咱特別若是你的這個是鐵的袂嗎？你的哦，我的這是鐵的。你劍的啊？哦，按呢你看著。佢手無夠大支，我的手是，我按呢看咧伊舉，我較 relax 咯，我免髒，我家裡免髒啦。那是無來講吼，我逐擺我一邊下底，我佢就按呢攤掉我的冰機啊。好咯好咯好咯，你這裡是條筋。對對對，你這是會會阿尾條筋你一邊啊，你真勁啊，你真手阿尾真。好啦，伊袂跌，伊袂變跌就對啊。哈，求佢，按呢按呢伊伊伊伊食練那曉。喂，你那是你有一個曉，你敢若壓然後呢咯，你撳是咧按呢咯，你你變過來是伊 weight rest 了啊。啊，個就成條子嘅咧。嚇！按呢講話，大門就大了曉。係咯。對，我了個另外一個就是我翕 selfie 的時，當我換到另外另外一隻 camera。哎呀，攏看袂著，袂叫到底 Skype 就攏看到啊。啊，毋是 YouTube 的 YouTube，YouTube 的有的人會看著我的啊。哎呀，等下我換下啦，無無人 Skype 啦，無毋知我講物件。啊，settings 麻煩咯，為啥我會就訂就 update 個了人？哦，當緊我看著哈，所以我翕 selfie 時候，我我按呢哦，你不要，我翕呢，我翕按呢，我咪是咪，我咪買按呢按呢按呢髒按呢哦，髒呢你頭前扎掉嘛？嗯，你你你翕按呢吼，閣看看定是往時我做按呢吼，我驚伊共流出來嘛，所以若是你後尾有一粒你很髒掉，袂共流咯。誒，較濟啦。較濟嚇，了你整過會彈彈伊個 button 啊。就所有人用啦，我就是捌看著人用，我就毋知講是做咩。我毋知本來頭頭，了我我頭頭是毋知 pop socket 啥物，了我用的時候，我頭一個我變頭一個是，我是在講伊，我是看但是看 YouTube，YouTube 看著人用，了我看毋知伊個。伊會成個誠輕哦，你看了啥誠輕啊？伊會係隻 pocket 是啊，伊變做你會冚曉，伊會你會你會這邊會冚滿好，伊話啥啥毋知會輕輕。我買用了好袂喎好用喎，了我誠穩了我我入車落車的時我我撳呢，我電話，我較穩啊。因為頂頭時我規日兜我撳我電話呢嚇，一骨按呢露出來按呢好呐，共撈出來按呢。了你是髒按呢時候，伊往時啊這邊過共撈你知道？你撳邊啊呢，伊按呢骨碌按呢出來。所以我往底有一個時我按呢撳著吼，伊袂走的。除非伊會這个錄出來爾啦，伊這個 pop socket。啊，哎喲！特別毋捌，我毋捌新，特別這新的啊，若是攏用買新的 iPhone 11 Pro 佮 Pro Max 啊，你要緊毋通直直用伊的啊，這個 pop socket，你特別用伊有一個 sticker，骨骨的 sticker，你搭落去伊的電話位，了伊 pop socket 共黏到佇 sticker 的頂面。因為伊的 texture 的玻璃嚇，伊會伊袂掉，所以你撳，若是你按呢撳到，會噗過來你共撈出來可能。特別好用。哦，你無這個啦，你無 bumper 的啦，你無係 case。我無喎，我無係 case，我無自家 case 喎。哦。裝出去啦。這邊無用 case 本的。我用 case。特特別用啊，無 clear 的，用等陣時貴啊。係咪嘅？就是講咩？古早有當今無。哦，古早古早用。欸，我看你的 case 哦，我看啊，你 phone，你用咩 phone？講下你。伊毋是 iPhone 嘛，Samsung 嘛。欸，我看你 case 水哦，花喎。哦，我係啊，嚇對，這 clear 哦，這個到 Amazon 中國來的。水哦，哦，你電話是金的啊？伊是 clear 的。特別你電話是金嘛？無，我電話是rose gold。啊，rose gold 啦，水咯金嘅，你花嘅是水。 rose gold 嘛，嘛是按呢咯。你看到？啊，會會。了了，伊看 clear 的嘛，伊特別伊 printing 真好勢咯。伊看個 3D 呢。伊 printing 好，這扳機呢，在 Amazon 買十幾塊呢呢。係啦係啦。欸，這個這個這個幾鐳？這我買我八十個是25塊美金。哦。哇，那貴貴啊！特別伊扳機冇有，扳機冇有。我比較說，我曉我是共伊來門的數，所以買彼个較貴的，一鐵鐵的，伊 plastic 的較便宜哦。你只真趣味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  design。你只真趣味趣味 design 乜呢？OK，那個，等下等下俾看。我係咪嘅？有蝦米色？啊，你 iPhone 近日青色嘅嚇，誠媠咯，而且。等陣我我哎呀，我沒有特別 switch 去 switch 去啊，這個 Safari。OK，我去 Safari，所以咱去 Apple website 看，OK？有我去看啦。啊，係你 YouTube 的人看本，啊，叮叮叮叮叮叮叮，OK，Apple，OK，所以當然咱嘛是，當然咱個咱看著係 YouTube 的人，啊，Safari，OK。OK，Safari，Safari 咱看著吼，就正 iPhone 11嘛這色哦，咱去看色，無相色。覺得你看色咧？那我就到底 YouTube YouTube 咱看著。無無，我佇看著，特別都訂到這邊。你去買有已訂買。哦，以前一隻媠啦，白歹歹看吧。欸，白媠啊！我想想買白啊，silver 啦，silver 是叫，較媠咯。伊叫媠。啊！伊個個伊些幾粒銀銀嘅了，你一邊是 polish stainless steel 咧，吼，伊個後尾是銀銀的啊，看較媠呢。啊，咱自己看。我朋友是叫我甲我講，哎呀，你翕的這小影吼，你你若是買 silver 的吼，伊有時你 reflection 會看著咋。哦，伊有講，哎喲。啊，伊 gold 本啊，gold 是上個我頂到的咯，我的 XS Max 是 gold 的咯。特別伊 gold 較媠哦，啦，使你淡薄霧霧後尾是吧？嗯，哦，免是白來啦，silver 來啦。啊，silver silver 對。特別誠白咯。伊伊看你無像火個看無像咯。是咯。以前的媠啊，I think。我是準備買彼個。哦。 OK，咱去看 iPhone 11，咱莫看11 Pro，11較濟色個。哦，11 Pro，是是。咱們看11 Pro 啦，你 silver 的，你11 個較濟色。欸，是誠濟人免買11 Pro，若是講你買 telephoto，你會使干焦11 AI。蠻嚟講買。免啦，你 because 是 ultra white 本嘛，嗱你買 colour 落水，lavender，哦是咪叫 purple、yellow，yellow 是見焦呢色。特別台灣是係咪 plastic 嘅嚇？不不不，伊本是鐵啊，係咪？鐵摻玻璃啊，妹。哦。伊邊是 brush 面是上啊，係咧。伊面是上啊，下久 Apple 出 5，抑是 5C，係咧是 plastic 啊。對對，這個是，這個是，嗱嗱嗱，這是個了，嗯。喂，哦，水本嘅哦，這哦，伊伊邊影伊個 band 位嚇是啊 brush aluminum，了啊，sorry，brush aluminium。了。了伊個啊，伊個頭前嘅後尾是玻璃咯。啊，上啦。嚇。伊玻璃都未破嘛，sapphire glass 啊。伊是伊玻璃唔是 sapphire glass 啦。哎呦，是 Siri 用嘅印嘛？伊是新嘅 Gorilla Glass。哦。頂。哇，水紅嘅話水。水紅這喲。哦，這 product red 來嘅。嚇，product red。哎呀，actually 我是個 purple 啊。我是個青本啊。伊青嘅面啲呢青啊。啊哈。啊啊係咯。好，個面啲哦。啊，你冇心。卡咯。誒，伊不當然就是馬來西亞出時，毋知伊會啥出，Musang King 嘅嘅 colour 啊。伊有啊，咱這上你看到咱這伊有影啊，這個啊是啥 banana 是啊，特別是叫 Musang King 嘅啊，是。Belacan。 Belacan brown。 Yeah。 OK OK，咱來講，咱來講個 Malaysia 嘅 flavor 嘅 color，咱來使小打出表。Malaysia 嘅 flavor 是咩？啊，Musang King yellow、Belacan brown、Hako black。啊，Bandung pink。係咪係咪？啊，Bandung。 Bandung pink，哎呀 Bandung pink 呀。有有。有個 product red 係咪叫 red 嘅嚇？紅包 red。紅色。 Rambutan red。嚇，Rambutan red，一個伊但話個毛毛嘅。Rambutan 有紅色嘅。係咪？冇啊，Jerebu。 Abu Grey，Abu Grey。是阿 Abu Grey 成個 Abu Grape 嘅呢，冇咪？ Abu Grape。Abu Grape。誒，purple 就係水嘅。啊哈，咩嘅？誒，purple。 purple 嚇，咱個使個迄個咧啊，林花叫咩啊？林花。林花 bunga telang。啊，bunga telang blue。 Bunga telang blue。誒，其實 bunga telang blue 就係水的。係咯。我覺得。你反正攏去攏去彼個攏去這個買 iPhone 的時候，這我講iPhone 愛咩色啊？我講 bunga telang。 Bunga telang blue。誒誒，而家 bunga telang 食嘅啊，真正水哦。嚇。看起來，哦，我到。那是那 nasi kerabu blue 誒誒誒，啊，kerabu blue 啊，嗬，nasi kerabu。個啊，嗰個什麼啊？啊，這這你 bunga kantan pink 咪使，bunga kantan 是 pink 嘅。哦，對。嚇，bunga kantan pink 咪使。個小 Santan white 哦。 Santan。誒，係咪啊？Jambu air 啊，jambu air。嚇，jambu pink、jambu green 咪使啊？個 sambal red。 Sambal red。 Sambal red，哇！係啦，chili sauce 伊個伊個 color 叫做 chili sauce。嗯。唔係啊啊，英國中咧，你有咩 idea？Malaysia 嘅 brand 嘅嘅色？嗯。嚇，pandan green。嚇？Pandan green。係咪 green？ Pandan 啊。Pandan. Oh, yeah, that's good. Pandan green. 嗯。 Juhu brown。 Juhu 唔是透明嘅。 Juhu brown。呢個可能是伊成日你你新 iPhone 11 嘛，伊是玻璃嘛，所以看晒 Juhu 嘅色咯。大招呼，免是 fresh 嘅招呼。 fresh 限掉大招呼是你 bro 嘅是 bro 嘅是招呼是大放，然後你 iPhone 11 嘅 brown 招呼 brown 咧是你招呼英才嘅。maybe 我咧 John 我想到嚇，John 我想到 something special，係你碰觸很久醬會食。杜拜杜拜這個 sauce，篤擺篤擺篤擺，特別個有 chili，唔係要 flex 嘅，因為成個打手呢。咱咱會使去approach product development for Apple。 Malaysia for Malaysia。 Malaysia special 你是你是欲想上個敢若馬來西亞爾人，馬來西亞的人爾知的會識是無？成個 like 不帶車啦，對，petai green，哦啊，榴榴蓮味啦。然後我講 Musang King 嗰度嘛，Musang King 嘅啦。哦，OK，OK。個去 pandan 是好， pandan 嗬，pandan green。 pandan 是較較暗的，較暗的的車。車。แล้วก็ kaya kaya 哈，kaya kaya brown。 kaya brown 冇 kaya 個 actually brown 冇咩事。 kaya 唔是敢若 brown 的呢。 pandan 的 kaya 咯，pandan kaya。但是咱使 kaya 咱應該唔係叫 brown，白 kaya 咱叫 gold，kaya gold。哦，kaya 啦，哈，แล้ว個寫 D 第個啦咧，第個啊叫彼個第叫咩？係咪記得叫唐人嘅第，即係觀音，係咪叫叫咩啊？你鐵觀音，鐵觀音啊，鐵觀鐵觀音啊，鐵觀音。本是無相本啊，because 你若是香檳是較較淺的色，鐵觀音較烏，了後面是茶烏的是。普洱啊，普洱，普洱，第一是真正烏成個啉咖啡的你看啊。你使個 kopi black 咯，kopi black，無甜，kopi all，kopi all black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 ， Prangin 龍膠 black，頂到嘅是 Prangin 嘅龍膠嘅 black color。無啊，連接我姨講你人有糊個嗬，個糊喺裏面。全扎落冰。哦啦，that one。啊 The 糊 is like a pond like that one。哎，當然龍膠嗰啲糊啊。你人有食全扎落無？全扎落是冰個。對。全扎落冰。真 light 真 light 的冰。你意思 scratch and sniff 的個，你扣扣扣，你試過味你全扎落的味的。啊，無。你你想法，你想法。全扎落水。我味啫。個哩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 。嗱嗱，我當你味著啊，這個味。像個 pandan 的味呢。我未曉開，我後尾回去啊，我毋知怎開啊，後尾開。彼個白蛋啊，白白蛋福建話是叫啥物？哦，白蛋。皮蛋。哈。皮皮蛋啊。皮蛋。皮蛋皮蛋。皮蛋。福建話是講咩？叫啥物？叫皮蛋咯。皮蛋咯。皮蛋咯。無蛋都毋是福建話。配女。配，我唔明啊！我望佢就是對對功夫啊，皮蛋。彼個色嘛是 unique 咯。哈哈哈！你是講伊錢還是伊個白位？伊個白，jelly jelly 位。伊白是淡薄青青啊，啊，青青哦哦。成個你 iPhone 11。呢個淡薄玻璃呢？嗬，呢個玻璃。伊。呢個成個暗嘅車，暗暗嘅車。係咯。嗯。會啊，叫叫 iPhone 大人做按呢較咯。你就是 Apple 聽人嘅腹肚就出嚟 pandan green 是人去輸。我袂單白，我袂單。哈那，頭先講是咪講聖誕威？真正水。那你看 creamy，你看我另外一個 camera 是毋是淡薄像個我的 iPhone 的色？哦，像哦。哦，呀。呀。呀，真正像。這是我另外 document camera。阿西阿西阿西車，dark dark poop dark poop green 了叫。這像啊，這色啊。嗯。 Dark shit green。You want DSG 啊？You want DSG？誒，夠咧咧！阿莫話是 teal T E A L 啊，teal。 Dark shit green 咯，dark shit green 咯。我我遮我遮就特擺講嘅。阿西車。一個兜，有一個兜我買一個 BMW，你是按呢色啊，teal 嘅色啊。你我講我聽聽，Oh, do you like my car color? Is teal。伊講係咪 dark shit green？ Dark shit green。誒，但我無了，我無學你 YouTube 嘅人看到過。YouTube 嘅人，這是我講嘅 dark shit green 咯。但係講 dark shit green 佮我 camera 差唔多，哎喲，真正像啊，actually。 Yeah. 哈？我把你我把你看到這像，等我調來這邊，我 focus。這像哦，意思。是講你款嘅 metallic 咯。啊，伊較堅力啦，這 matte 啊，不，這個是flat 啦。嗰嗰字嘅 colour，我寫多咧。係咪？Ice kacang rainbow。哦。哦，ice kacang 是你是講是蝦米色？伊個 pink 嘅色啊，伊個沙士糖啊，是紅糖色，還是蝦米？啊是加了加工，加了加工啊，菜鹽啊， Gula Melaka 啦。啊，佢尋 cendol 裏面，誒 cendol green。 Cendol green 啊，我講。 Gula Melaka brown。啊，嗰個會使。大家看你分看好食。係啦，看不得了。看不得了。OK OK，是但啦，我物件欲欲補充，欲問的啥物啊？我欲別日我欲諗，若是你人馬來西亞人，還是檳榔福建的聽眾，若是有，我欲看伊的這個charger 的款是按怎的？馬來西亞是咱 fast charger 是按怎的？我欲看，呀，欲 focus 啊，這個。哦，按呢了了。啊，because 我欲看馬來西亞的插頭，樣按怎 implement，樣是。到底，because 我是這邊嘛，馬來西亞都袂嘛，馬來西亞特別出到邊仔嘛，呢大地。是啊，because 上有三插的。所以我毋知講按怎咯，人啊買了人靠夾你夾小英好玩者。伊下面是插 USB 的，唔會。 USB C 的，USB C。啊，這阿 John 啊，我伊 block 的嗎？阿 John 我介歡喜啊，我住佇英國啊，人的電會會插頭啊，上個馬來西亞。係啦。是咯。所以我毋使換，我毋使煩惱，特特擺上的。我對住我就夾 adapter 咯。這是 USB C，了你有趁一條線是 USB C to Lightning 哦。嗯。是啊，伊 just 伊頭呢嘛無相，伊伊 the rest of wire 相啊。我希望明年變做 USB C 個了去啊。是哦，確定。係啦，我電腦啊上啊，我使用上，頂住我電腦機器，我規個 computer 我係我 laptop 到佇這個 music stand 位啊，然後咪是 top heavy 咯，music stand 會底輕嘛，伊規個呢倒去，差不多 computer 我 laptop 個了規個背去，了是伊個線，伊線 still 插到佇伊個 power 位會位個，欸拖落去，欸 Q 到壓伊規整規頭歪去。我個就我 computer port 個無歹，驚死我。哦哦。嗰時用我 wire 嘛。哦，驚死！啊，當佢 wire 爾啦，我是驚死伊伊壓住伊個邊啊，到我 computer 有知哦。我你壓住啊，個掉落你 computer。地址我無是我 miss 就是。所以買換個了去係嚟試下。 I think 毋知本啊。I think 是 because 伊個 part 啊，樣為伊個這邊本就換嘛，你會換 USB C 時就佇電話有換嘛。了，maybe 等明年啊。我用按呢久了，我過來 realize 到原來伊個 phone 是袂插去 i app MacBook 會空的哦。哦，because 你是 Lightning 是啊？你是打蝦米 earphone？哦，你會你是超會啊？你是裝？你是超會啊？啊，你是講你的你用的這個這種的 headphone 啊？呢，這個 headphone 啊？嚇，這種的嗬嚇，我欲插去 MacBook Pro 原來是袂哦。對對對對。死話。哦，這 Lightning 嘅。你講別打樣出嚇？哦。別打出 USB C 的時，你講伊會變做換做 USB C 的 port 啊？伊人是愛換個了咯，特別較濟人來我來我當今 Mac 嘛是舊的。本是無試過嗬？無，我這是真舊啊這。嗱，我咧 afford 入嚟去換 Apple 的 product，貴啊！是啊，我是買彼个 iPhone upgrade program 啊，特年個實在換。伊推伊一頭寄到對嘛，我 phone 咧個我個 continue 就是可以，伊是算。哦，你 trade in 呀？伊是我毋是叫做 trade，伊是伊 iPhone 的是伊 Apple 家己做的 iPhone upgrade program 是24個月咯，所以二十四個月你予伊的你予伊的 installment 曉，你電話是算做十四刀來分，了逐逐逐逐個月你嘛予伊過期咯，了到甲出新電話時，你免賣你電話，你一道還到轉去這舊的電話，了你閣再頭還去你的24個月的過期哦。哦。所以伊咪是上甲你買電話，特別你家己賣去你電話，一半伊價錢，了閣規買過一新電話，咯。頂當我是家己按做啊。聽成稅電話咧。啥物嘢？成稅電話，like rent rent。嚇，對對，差不多成個稅，對對對。成個稅電話咧，除非你我是頂當時我就是我無我逐逐年都買新的嘛，了我變做麻煩，我家己就去賣嘛，對。啊對。所以我甘願，若是講我家己收掉就不要緊咯，我就免插我去賣過咯，我就愛收掉。我閣買喎，我閣無無你無我無用掉嘛，放掉去也無用啊嘛。嗯，我翁成日呢，一出新的就買啊。啊。哎呀，佢做緊 Apple 嘅。嚇！伊做緊 Apple。較貴是。哦。啊。做緊大 Cupertino 嘅。啊對。哦。 Number one。 Loop Infinite Loop。啊哈，Number one。伊捌去過新的 campus 哦。無，by the time 我人搬呀，無做到呀，我搬去聽到的。哦，所以伊個新的 campus 無佇伊个路是毋是 Infinite Loop 了啊？無，毋是啊，伊是大紅色。去倒落遠無？無遮近爾。Actually 我大正我較久是我人大正我的個 space campus 爾，逐逐只有過的。 Mothership。伊 mothership 哈，遮近爾，actually 無講遮遠，like maybe 2 mile。伊叫做 Apple Park 呀，now。啊，Apple Park。伊我一個真正大的 like Chinese Asian 的 plaza。有 Happy Lemon 啦，有 Korean 的 food 啦，這這邊這這。哦。嘅嚟對面啊，對面有隻大的。 Apple Park 啊，Apple Park。啊，Apple Park。欸，我問你，你當大下邊是幾年啊？啷大？我大下邊的是2015到到2017。哦哦，我走我唔知啊。我 because 頂到我做我做 Apple retail 的嘛，頂當時，然後是咩？哈，我 at retail 到一年啊，我 from 喏，等我看我 stop 的是 2011 我 stop，然後我做邊7年，that means 我是 two thousand what 啊？start 2007 年 minus 2004 咯，我 start Apple，從 2004 to 2011 啊。然後我捌去，係咯，我捌去，特別我頂到是啊，我做 Apple 時我閣唔敢講啊，podcast 是，我我 because 人叫我袂使講嘅嘛，喂，我就欲聽到聽到在我敢若做咧。特別你做工是 retail，你是伊個 Genius 還是啥物？你做工佇一個店？我無我 because 我是 part time 咧，我無 Genius 袂 Genius 袂 full time 嘅。然後哦，係啊，所以我是做伊個店嘅是賣賣物件咯。哦，所以你做 number one 的位咯，係啊，number one Infinite 啊？不不不不不，我到這邊到 Kansas City 去做，特別我有去哈，特別我有去有當時我有一道時我有去啊，這啊 Infinite Loop 會過，我去 spend about 差一7日8日到這邊，頂到是伊我其實 OK，攏嘛知咯，這個我的小英這條。這條小英就是我到底我去 Apple 的樣的 retail 的 convention conference 時啊，所以人甲了規世界 manager 甲了嘛飛來啊 San Francisco 開樣 conference 咯，幾若一千人、千幾人的 managers 甲了來，了我人是我人伊是 internal 的 American Idol 然後咯，了我人是 submit 我 audition 超過的，then 你若是著經著，所以是已經十十二十一人嚇，十一十十一人十二人。了有人 from Sweden 來，有人 from 啊啊啊 UK 無相無相位啦。了了我代表的踮我 Kansas。我 for WWDC 啊？不不不，毋是，伊這是 for 這 internal 的這 managers Apple retail store managers 個啦。按呢 shop 咧。了我嘛是去咯，嘛是去唱歌咧，poster 是往後尾 decoration 往 stage 位，我到底彼個San Francisco 的彼個叫咩 AT&T ballpark 知啊哈。啊，我到底彼邊會位做一大隻大 stage 喺彼邊。哇！你樣 treat 我成個成個這正 singer 成個 rock star 呢就，樣在要攞頂 event 在往就是過去，了就往去 campus，了去做我 badge，我的彼個 Apple 的 badge 啊，了了去多了了，我去 one of 伊個舊的 auditorium 啊，頂到 app 啊，頂到啊，這個啊 Steve Jobs，Steve Jobs 也未死過。 I know, I know，我係每嘢啦。 Since 2009，特別我要 prepare 我講講，人是攏看到 Steve Jobs 攏問問 don't acknowledge him。係咩咯？伊講，I mean，伊講你會使 acknowledge，你袂使計莫共講話，unless 伊共你講話。啥物事？伊無閒啊。你會使 hi，你看會使，特別你嘛再佢講，哦嘿嘿啊，乜乜乜乜，你看。伊無共人 small talk 的啦。哈。你會使共笑，會使點頭，會使講 hi，特別伊袂使莫 engage conversation。了，我無看到，我敢若看到啥物，還是是 Ron Johnson 呀，Ron Johnson 啊，伊是頂到 retail 的頭，伊爾我有拄著，because 伊是伊的 event 嘛，伊走來 backstage 共共人 shake hand，啥物共講話嘛。了你爽哦，了我哋爽的物件啥物啫？我人趁去 shopping spree 啊，我 perform 三道係三個 show，了我去我係 costume 個了，我去買一頭。你驚無插？你講你係咪點咩嚇？伊有 stylist 有人教你驚，了了人講哦，你不要緊，你家己曉驚，你家己驚。了我去予人 check 呢咯，所以我有啥一點咩是，我揀三 set 的無相無相的 outfit 咯。了予鐳個了。爽！爽啊！哇，到 shopping 啊！買買買，我看我買多多啦，我買我衫褲個了，一定差不多三千幾塊。我個差 A 個了。買啊買買個三千幾塊。我慢慢誒，because 點講 alternate 啊，買 jeans 一個買一個 show 來講係一個講 maybe 你買兩條，了較看看，in case 袂好勢來講欲換啥物物件，所以買買買一隻 set 啦，了了我對 hotel 時我 tally 伊個 bill 起來是兩千幾三千塊。特別 Apple 成日鐳也無無會使。 Apple 就係唔要緊啊。爽啊！Anyway，iPhone 11講個別成啊，啦，但係咖啡呢，這個禮拜是撞呢，就是老椒英國中，拜。老椒489，拜拜。閣有老椒炒，無，毋是老椒，老椒啊鹹蒜半鹹甜。半鹹甜，sorry，半鹹。名，你個 still 別見過。半鹹甜。你去好 brave 寫起來啊！我腦啊麵啊，了閣有啊啊，這久無對來咧臭糊，歡迎歡迎，拜拜，拜拜，歡迎。一個大魔哥，感謝大魔哥。拜拜，拜拜。你一個等我看嗰邊啊，這個。這個 can I link to join？啊，sorry 攏無，我我看看到 YouTube，can I have a link to join 是亂嘅嚇？盡量加是毋是亂嘅？毋是啊？OK，好來，拜，下禮拜再見，拜拜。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  OK，嗰一個話題是啥物？